హాయ్ వెల్కమ్ టు KANURI హెల్త్. దిస్ ఇస్ సుష్మా. మీకు గురక ఎక్కువగా వస్తుందా? గురకతో ఎలాంటి ఇబ్బందులు పడుతున్నారు? అసలు గురక ఎందుకు వస్తుందో మీకు తెలుసా? ఎప్పుడైనా టెస్టులు చేయించుకున్నారా? గురక వస్తే ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తారో మీకు అర్థమవుతుందా? అసలు గురక ఎందుకు వస్తుంది, దానికి ఎలాంటి ట్రీట్మెంట్స్ ఉన్నాయి, ఎప్పుడు డాక్టర్ని కన్సల్ట్ చేయాలి, వీటన్నిటి గురించి ఎక్స్ప్లెయిన్ చేయడానికి మనతో పాటు ఉన్నారు సీనియర్ కన్సల్టెంట్ ఈఎన్టీ అండ్ హెడ్ అండ్ నెక్ సర్జన్ రెనోవా హాస్పిటల్స్ నుంచి డాక్టర్ హేమంత్ కుమార్ గారు. వారిని అడిగి పూర్తి డీటెయిల్స్ తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. నమస్తే అండి. చాలా మందిలో చూస్తూ ఉంటాం, గురక సమస్యతో చాలామంది బాధపడుతూ ఉంటారు. అసలు ఈ గురక రావడానికి గల కారణాలు ఏంటి? అసలు గురకని ఎలా తగ్గించుకోవాలి, అది తగ్గిపోవాలంటే ఏం చేయాలి? గురక ఈ మధ్య ఎక్కువ ప్రజల్లో చూస్తున్నామండి. అంటే గురక అనేది చిన్నపిల్లల్లోనూ ఉంటుంది, అలాగే పెద్దవాళ్ళలో కూడా ఉంటుంది. ఇంతకుముందు ఏంటంటే గురక అంటే వ్యక్తి బాగా అలసిపోయారు, బాగా పడుకొని నిద్రపోతున్నారు కాబట్టి గురక వస్తుంది అనుకుంటారు. కానీ ఇప్పుడు రీసెంట్గా దీని మీద దాదాపు ఒక 15-20 ఇయర్స్గా గురక మీద ఎక్కువ రీసెర్చ్ జరుగుతుంది ఆల్ ఓవర్ ద వరల్డ్. సో దాంట్లో ఉన్నటువంటి ఫైండింగ్స్ అలాగే ఏంటంటే మెడికల్గా అలాగే సోషల్గా కూడా ప్రాబ్లమ్స్ వస్తూ ఉంటుంది. జనరల్గా చిన్నపిల్లలు ఏంటంటే మనకు 2-3 ఇష్యూస్ ఉంటాయండి దీంట్లో. గురక రావడానికి ప్రధాన కారణం 2-3 విషయాలు. ఒకటి, మనకి టిప్ ఆఫ్ ది నోస్ నుంచి లంగ్ వరకు ఒకటే ఎయిర్వే. ఎక్కడ అబ్స్ట్రక్షన్ వచ్చినా మనకి ఇలా గురక రావడానికి కారణం ఉంటుంది. సెకండ్ రీజన్ ఏంటంటే ఒబిసిటీ. ఎక్కువగా బరువు పెరగడే వాళ్ళలో ఫ్యాట్ డిపాజిషన్ ఉంటుంది. జనరల్గా నెక్ దగ్గర ఫ్యాట్ డిపాజిషన్ అవ్వడం కానీ అబ్డామెన్లో ఫ్యాట్ డిపాజిషన్ అవ్వడం కానీ జరుగుతూ ఉంటుంది. దానివల్ల లంగ్ ఎక్స్పాన్షన్ తగ్గడం, అలాగే నెక్లో ఎక్కువగా ఫ్యాట్ డిపాజిట్ వల్ల ఈ కంప్రెషన్ ఉంటుంది అనమాట, ఎయిర్వే కంప్రెషన్ వస్తుంది. దానివల్ల కూడా నారో ఎయిర్వే వల్ల కూడా మనకు గురక రావడానికి ఛాన్స్ ఉంటుంది. అలాగే స్కెలిటల్ అబ్నార్మాలిటీస్ అండి. ఇప్పుడు ముక్కులో ఉన్న ముక్కు దూలం అంటారు, అది వంగిపోవడం వల్ల కానీ, ఈ ఫేషియో మ్యాక్సిలరీ, ఈ మ్యాండిబుల్ అంటారు, కింద దవడ పై దవడలో ఉన్నటువంటి అబ్నార్మాలిటీస్ బై బర్త్ వస్తుంటాయి కొంతమందికి. కొంతమందికి చిన్ను రిసీడ్ అవుతుంది, రెట్రోగ్నాథియా అంటారు. దానివల్ల ఏమవుతుందంటే ఈ అటాచ్డ్ టంగ్ బేస్ కూడా వెనక్కి వెళ్ళిపోతుంది. మనం పడుకునేటప్పుడు ఈ టంగ్ బేస్ కూడా మన ఎయిర్వేని అబ్స్ట్రక్ట్ చేస్తూ ఉంటుంది. అలాగే కొంతమందికి జా లైన్ ప్రాపర్గా క్లోజ్ అవ్వదు, అబ్నార్మల్ టీత్ అలైన్మెంట్ ఉంటుంది అనమాట. అలాంటి వాళ్ళల్లో కూడా గురక చూస్తూ ఉంటాం. వాళ్ళకి ప్రాపర్గా నోరు క్లోజ్ అవ్వదు కాబట్టి. చిన్నపిల్లల్లో ఏంటంటే మెయిన్గా అలర్జీస్, అడినాయిడ్. ఇప్పుడు అడినాయిడ్ టాన్సిల్స్. సో గొంతులో ఎక్కువగా గ్రేడ్ 3, గ్రేడ్ 4 టాన్సిల్స్ ఉండడం కానీ, అలాగే ముక్కు వెనక ఉన్నటువంటి లింఫాయిడ్ టిష్యూ గ్రేడ్ 3, గ్రేడ్ 4 అడినాయిడ్ టిష్యూ కంప్లీట్లీ నేసోఫారింగ్స్ని క్లోజ్ చేసేస్తూ ఉంటుంది. అలాంటి వాళ్ళలో కూడా గురక ఎక్కువ వస్తూ ఉంటుందండి, ఎందుకంటే ఎయిర్వే ఓపెన్ అవ్వదు కాబట్టి. చిన్నపిల్లల్లో అలర్జీస్ కొంతమందిలో స్టార్ట్ అవుతుంది కాబట్టి దానివల్ల కూడా ఈ అలర్జీ స్టార్ట్ అయినప్పుడు ముక్కులో వాపు వస్తుంది. ఆ ముక్కు వాపు వల్ల కూడా ముక్కు బ్లాక్ అయిపోయి గాలి తీసుకోవడానికి ఇబ్బంది అయ్యి నోటి ద్వారా గాలి తీసుకోవడం, గురక రావడం జరుగుతూ ఉంటుంది. ఇది మెయిన్గా చిన్నపిల్లల్లో ఈ కాగ్నిటివ్ ఇంపైర్మెంట్ అనేది జరుగుతూ ఉంటుంది. అలాగే వాళ్ళు చిన్నపిల్లలు ఏంటంటే ఎక్కువగా అబ్నార్మల్ పొజిషన్లో ఉండే హైపర్ ఎక్స్టెన్షన్ పొజిషన్లో పడుకుంటారు. ఇలా సఫర్ అయ్యే వాళ్ళు, ఎందుకంటే ఇలా నెక్ పైకి లేపేసి పడుకుంటారు, ఎందుకంటే టు మేక్ ద ఎయిర్వే స్ట్రైట్. అలా జరగడం వల్ల కూడా వాళ్ళకి గురక ఎక్కువగా వస్తూ ఉంటుంది. తర్వాత వాళ్ళు హైపర్ యాక్టివ్గా ఉంటారు, చాలా అల్లరి చేస్తూ ఉంటారు అన్నమాట. కొంతమంది కాన్సన్ట్రేషన్ ఉండదు, అంటే స్కూల్కి వెళ్ళే పిల్లల్లో చదువు మీద కాన్సన్ట్రేషన్ తగ్గిపోవడం, బెడ్ వెట్టింగ్, చిన్నపిల్లలు ఎక్కువగా యూరిన్ పాస్ చేసేస్తుంటారు తెలియకుండానే. ఇలాంటి లక్షణాలన్నీ పిల్లల్లో ఉంటుందండి. సో ఇలాంటి లక్షణాలు ఉన్న వాళ్ళకి కంపల్సరీగా వాళ్ళని ఎవాల్యుయేట్ చేయించాలి. ఫస్ట్ అయితే హిస్టరీ, తర్వాత ఫిజికల్ ఎగ్జామినేషన్. దాని ద్వారా ఆ పిల్లల్లో అవసరమైతే మెడికల్ ట్రీట్మెంట్ కానీ, బరువు ఎక్కువ ఉన్న పిల్లల్ని కాస్త బరువు తగ్గడం, ఫిజికల్ ఎక్సర్సైజెస్ వల్ల కానీ డైట్ వల్ల కానీ తగ్గించడం. అలాగే అబ్స్ట్రక్షన్, ఇప్పుడు టాన్సిల్స్, అడినాయిడ్ చాలా పెద్ద సైజులో ఉన్నాయంటే సర్జరీ ద్వారా వాటిని రిమూవ్ చేస్తే చాలా వరకు చిన్నపిల్లల్లో గురక తగ్గిపోయేదానికి అవకాశం ఉంటుందండి. పెద్దవాళ్ళ విషయానికి వచ్చేసరికి ఎలా ఉంటుందండి? పెద్దవాళ్ళల్లో కూడా ఇక్కడ 2-3 విషయాలు నేను ఇదివరకు చెప్పినట్టు స్కెలిటల్ అబ్నార్మాలిటీస్ ఒకటి, బరువు పెరగడం ఒకటి, అలాగే సెంట్రల్ యాప్నియాస్ అంటారండి. ఎందుకంటే మనకు బ్రెయిన్, లేమన్ టర్మినాలజీలో చెప్పాలంటే బ్రెయిన్ నుంచి మన
బాడీ ఆర్గాన్స్ పనిచేయడానికి సిగ్నల్స్ వస్తూ ఉంటాయి. ఓకే. అలాగే ఈ బ్రెయిన్ నుంచి మన రెస్పిరేటరీ సిస్టమ్కి వచ్చేటటువంటి సిగ్నల్స్లో ఏదైనా తేడా ఉంటాయి, వాటిని సెంట్రల్ యాప్నియాస్ అంటారు. ఇలా సెంట్రల్ యాప్నియాస్ ఉన్న వాళ్ళల్లో కూడా గురక వస్తూ ఉంటుందండి. ఓకే. పెద్దవాళ్ళల్లో ఎక్కువగా అంటే ప్రాపర్ ఎవాల్యుయేషన్ అనేది చాలా అవసరం అవుతుంది. స్లీప్ స్టడీ అంటారండి. ఇట్స్ ఓవర్ నైట్ స్టడీ అనమాట. మనం పడుకున్నప్పటి నుంచి మార్నింగ్ లేసేంత వరకు దాదాపు 6 to 7 hours రికార్డింగ్ జరుగుతూ ఉంటుంది. మనకు ఈ స్లీప్ టెక్నీషియన్స్ కొన్ని లీడ్స్ పెడతారు. మన బ్రెయిన్ రికార్డింగ్ ఎట్లా ఉంది, అలాగే శ్వాస ఎలా తీసుకుంటున్నాం, ఎన్నిసార్లు గురక పెడుతున్నాం, ఎంత సివియర్గా గురక వస్తుంది, ఎన్నిసార్లు మన ఊపిరి ఆగిపోతూ ఉంది, మన ఆక్సిజన్ సాచురేషన్ ఎంత ఉంది రాత్రి పడుకున్నప్పుడు, ఇవన్నీ కూడా రికార్డ్ అవుతాయి. వీటి రికార్డ్ని బేస్ చేసుకొని మనము ట్రీట్మెంట్ అనేది ప్లాన్ చేయాల్సి ఉంటుందండి. ఎందుకంటే ప్రతి ఒక్కరికి సిమిలర్గా ట్రీట్మెంట్ ఉండదు. ఇట్స్ ఎ టైలర్డ్ ట్రీట్మెంట్ అనమాట. పర్సన్ టు పర్సన్ బేస్ చేసి ఉంటుంది. ఎవరెవరికైతే ఇలా ప్రాబ్లం ఉంటుందో వాళ్ళని ఫస్ట్ అయితే హిస్టరీ తీసుకుంటాం, ఎలా ఉన్నారు ఏంటి అని చెప్పేసి, స్లీప్ ఎలా ఉంది, స్లీప్ ప్యాటర్న్ ఎలా ఉంది, సడన్గా ఉలిక్కిపడి లేస్తున్నారా, గ్యాస్పింగ్ లాంటి ఎపిసోడ్స్ ఏమైనా వస్తున్నాయా నైట్ టైమ్స్, అంటే ఆ టైంలో వాళ్ళకి టెంపరీగా ఊపిరి ఆగిపోయి గాలి తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటారు, సడన్గా మెలకు వచ్చేస్తుంటుంది. అవి చాలా ఇంపార్టెంట్ అండి, నెగ్లెక్ట్ చేయకూడదు. అలాంటి వాళ్ళు డెఫినెట్గా టెస్టులు చేయించుకోవడం కానీ ప్రాపర్గా ఎవాల్యుయేట్ చేయించుకొని ట్రీట్మెంట్ తీసుకోవడం చాలా ఇంపార్టెంట్. ఎలాంటి టెస్టులు చేయించాలంటారు? మెయిన్గా మనకు అది స్లీప్ స్టడీ అండి. ఇట్స్ ఎ గోల్డ్ స్టాండర్డ్ ట్రీట్మెంట్ ఆల్ ఓవర్ ద వరల్డ్. అది గోల్డ్ స్టాండర్డ్ డయాగ్నోస్టిక్ టెస్ట్ అనమాట. తర్వాత అవసరమైతే సిటీ స్కాన్స్ చేసుకోవాల్సి ఉంటుంది. ఎందుకంటే మన స్కెలిటల్ అబ్నార్మాలిటీస్ ఎంత సివియర్గా ఉన్నాయి లోపల తెలుసుకోవడానికి సిటీ స్కాన్లో చేయించాల్సి ఉంటుంది. కొంతమంది థైరాయిడ్ ఉన్న వాళ్ళలో కూడా, సో హైపోథైరాయిడ్ ఉన్న వాళ్ళలో ఏంటంటే హార్మోనల్ కరెక్షన్ సరిగ్గా లేకపోవడం వల్ల తెలియకుండానే వాళ్ళ బరువు పెరిగిపోతూ ఉంటారు. అందువల్ల కూడా చాలామందికి కాస్త ఈ గురక రావడం అనేది జరుగుతూ ఉంటుంది ఒబెసిటీ వల్ల. ఇవన్నీ కూడా ఎవాల్యుయేట్ చేయాలి. దాంతోపాటు రెగ్యులర్ బ్లడ్ టెస్ట్లు అండి, అంటే వాళ్ళ బాడీ మెటబాలిజం ఎలా ఉంది, బాడీలో ఉన్నటువంటి ఆర్గాన్స్ ఎలా పనిచేస్తున్నాయి, ఇవన్నీ కూడా ఎవాల్యుయేట్ చేసుకోవాల్సి ఉంటుంది. ఈ సిటీ స్కాన్లో మనకు ఏదైనా ముక్కుదుల వంకర కానీ, అలాగే చాలామందికి అలర్జీ ఉంటుంది. ఈ అలర్జీ ఉన్న వాళ్ళలో ఏమవుతుందంటే వెనెవర్ దర్ ఎక్స్పోజ్ టు డస్ట్ లేదా ఆ ట్రిగరింగ్ ఫ్యాక్టర్స్కి ఎక్స్పోజ్ అయినప్పుడు వాళ్ళకి ముక్కులో వాపు వస్తుంది. అలాగే ఈ అలర్జీ ఉన్న వాళ్ళలో టర్బినేట్స్ అంటారండి, అందరికీ ఉంటాయి. కానీ ఈ అలర్జీ ఉన్న వాళ్ళల్లో వాటి సైజు కాస్త పెద్దగా ఉంటుంది. ఎందుకంటే ఆ రెసిప్టార్స్ అన్నీ కూడా, అలర్జీ రెసిప్టార్స్ అన్నీ కూడా టర్బినేట్స్ మీద లొకేట్ అయి ఉంటాయి అనమాట. సో అందువల్ల వాళ్ళకి ఎప్పుడైనా ఈ అలర్జీ ట్రిగరింగ్ పాయింట్స్ తగిలినప్పుడు ఈ అలర్జీ స్టార్ట్ అయిపోయి ముక్కులో వాపు వచ్చి దానివల్ల కూడా ముక్కు బ్లాక్ అయిపోతుంది. తెలియకుండానే నోరు తెచ్చుకుని నిద్రపోవడం, గురక రావడం జరుగుతూ ఉంటుంది. గురక మెయిన్గా రావడానికి ఆ సౌండ్స్ ఎందుకు వస్తాయంటే నోటి ద్వారా గాలి తీసుకోవడం, ఈ సాఫ్ట్ ప్యాలెట్ అంటారు, అంగిలి అంటారు, కానీ అది బాగా కొట్టుకోవడం వల్ల, సివియర్గా కొట్టుకోవడం వల్ల గురక వస్తూ ఉంటుంది ఆ సౌండ్ అండి. ఓకే. అంటే ఇప్పుడు గురక వచ్చిన వాళ్ళు ఎలాంటి ట్రీట్మెంట్స్ ఉంటాయి గురక వచ్చిన వాళ్ళకి గురక రాకుండా చేయడానికి? గురకకి అంటే స్పెసిఫిక్గా ఈ టాబ్లెట్ వేసుకుంటే లేదా ఈ మందు తీసుకుంటే గురక తగ్గిపోతుంది అనుకోవడానికి లేదండి. మెయిన్గా మనకు నేను ఇదివరకు అన్నట్టు టైలర్డ్ ట్రీట్మెంట్, పర్సన్ టు పర్సన్ డిపెండ్ అయి ఉంటుంది. మెయిన్గా బరువు తగ్గడం చాలా ఇంపార్టెంట్ ఇష్యూ అండి. సో గురక ఉన్న వాళ్ళల్లో బరువు తగ్గితే చాలా వరకు కూడా వాళ్ళకి సిమ్టమ్స్ తగ్గడానికి ఛాన్స్ ఉంటుంది. నెక్స్ట్ మనకి సెంట్రల్ యాప్నియాస్, ఇప్పుడు మనం స్లీప్ స్టడీలో మనకి సెంట్రల్ యాప్నియాస్ అని తెలిస్తే అలాంటి వాళ్ళు సిప్యాప్ అని ఒక మిషన్ ఉంటుందండి. అది జస్ట్ లైక్ మన ఆక్సిజన్ మాస్క్ లాగా పెట్టుకోవాల్సి వస్తుంది. ఎవ్రీ డే వాళ్ళు పడుకున్నప్పుడు అంతా కూడా ఆ సిప్యాప్ మిషన్ వాడితే అది చాలా వరకు ఎయిర్ పంప్ చేస్తూ ఉంటుంది. సో అలా మన ఈ క్లోజ్ అయినటువంటి ఈ ఫారింజల్ బ్యాండ్స్ని ఓపెన్ చేసి కొంతవరకు అది హెల్ప్ చేస్తుంది. కానీ కొంతమందిలో ఈ బోన్ డీవియేషన్ ఉంటుందండి, నోజల్ బోన్ డీవియేషన్ వల్ల కానీ, అలాగే స్కెలిటల్ అబ్నార్మాలిటీస్ ఉన్న వాళ్ళలో మనం సిప్యాప్ మిషన్ పెట్టినా మనకు తగినంతగా లోపలికి వెళ్ళకపోవచ్చు, ఆ గాలి అనేది లోపలికి వెళ్ళకపోవచ్చు. కాబట్టి ఇలాంటి వాళ్ళల్లో అబ్స్ట్రక్షన్ ఏదైతే ఉందో ముక్కు బోన్ కరెక్షన్ చేసుకోవడం కానీ, అలాగే టర్బినోప్లాస్టీ అంటారు, అలాంటి సర్జరీస్ చేసుకోవడంలో ముక్కు ఎయిర్వేని ఇంప్రూవ్ చేయడానికి వీలవుతుంది. కొంతమందికి గొంతులో ఈ ఫారింజల్ బ్యాండ్స్ అంటారు, ఎక్కువగా ఫ్యాట్ డిపాజిషన్ వల్ల ఫారింజల్ బ్యాండ్స్ నేరో అయిపోవడం కానీ, అలాగే టంగ్ బేస్ బల్కీగా ఉంటుంది కొంతమందికి. ఈ బల్కీ టంగ్ బేస్ ఉన్న వాళ్ళలో టంగ్ బేస్ రిడక్షన్ కానీ,
అలాగే పాలటోఫారింగోప్లాస్టీ అంటారు. ఇలాంటి ప్రొసీజర్స్ చేసుకోవడం వల్ల ఎయిర్వేని ఎన్లార్జ్ చేయొచ్చు. నారో అయిపోయినటువంటి ఎయిర్వేని ఎన్లార్జ్ చేయడం వల్ల వాళ్ళకి గురకని తగ్గించుకునే దానికి అవకాశం ఉంటుందండి. అంటే కొంతమందిలో అంటే ఆల్కహాల్ తీసుకున్నప్పుడు, స్మోక్ తీసుకున్నప్పుడు కూడా గురక వస్తుంది అంటారు. అది నిజమే అంటారా? దానికి ఏమైనా రీజన్స్ ఉన్నాయా ఇలాంటి వాళ్ళల్లో? ఆల్కహాల్ తీసుకున్న వాళ్ళలో కొంతవరకు అన్కాన్షియస్ అయ్యి కొంతమందిలో చూస్తూ ఉంటామండి. వాళ్ళకి కాస్త గురక ఎక్కువగా వస్తూ ఉంటుంది. ఎందుకంటారు దానికి? బాడీ మెటబాలిజం వల్ల కానీ లేదా వాళ్ళ అబ్నార్మల్ పొజిషన్లో పడుకోవడం వల్ల ఇలా గురక రావడానికి అవకాశం ఉంటుంది. బాడీ మెటబాలిజం చేంజెస్ ఉంటాయి. ఏంటంటే ఆల్కహాల్కి డైరెక్ట్గా స్మోకింగ్ స్నోరింగ్కి రిలేషన్ ఉండకపోవచ్చు, కానీ ఈ ఆల్కహాల్ తీసుకునే వాళ్ళు unknowingly they eat a lot of non-vegetarian or vegetarian foods తీసుకుంటూ ఉంటారు. కంట్రోల్ ఉండదు వాళ్ళకి ఫుడ్ మీద. సో ఇట్ ఇండైరెక్ట్లీ లీడ్స్ టు ఒబెసిటీ. ఆ ఒబెసిటీ వల్ల కూడా ఎక్కువగా గురక వస్తూ ఉంటుంది. యాజ్ సచ్ ఆల్కహాల్ తీసుకున్న ప్రతి ఒక్కరికి గురక రావాలి, దానికి డైరెక్ట్ రిలేషన్ అనేది ఉండదు యాక్చువల్. కాకపోతే వాళ్ళు అన్నోయింగ్లీ లాట్ ఆఫ్ ఫుడ్ తీసేసుకుంటూ ఉంటారు కాబట్టి కంట్రోల్ ఉండదు తినడం మీద. అలాంటి వాళ్ళలో బరువు పెరిగి గురక వచ్చేదానికి అవకాశం ఉంటుంది. మామూలుగా మెడికల్ షాపులలో కానీ బయట కానీ కొన్ని దొరుకుతుంటాయి గురకని తీసేసే స్ట్రిప్స్ అనేసి. అవి ఎంతవరకు సేఫ్ అంటారు? అవి కొంతవరకు హెల్ప్ చేస్తుందండి. ఎందుకు అంటే కొంతమందికి ముక్కులో అబ్నార్మాలిటీస్, ఈ ఫ్రంట్ పోర్షన్ ఇలా నొక్కుపోయి ఉంటుంది. సో దాన్ని ఏంటంటే వాళ్ళు చిన్న ఇది ఓపెన్ చేయడానికి చిన్న స్ట్రిప్స్ లాంటివి పెడతారు. అవి కొంతవరకు ఉపయోగపడతాయి, కంప్లీట్ గా కాదండి. ఓకే, ఇంకా ఎలాంటి ట్రీట్మెంట్స్ ఉన్నాయి? అడ్వాన్స్ ట్రీట్మెంట్స్ ఏమైనా ఉన్నాయా ఈ గురక బంద్ కావడానికి? గురక బంద్ అవ్వడానికి అంటే నేను చెప్పినట్టు సర్జికల్ గా ఫస్ట్ అయితే మనం ఎవాల్యుయేట్ చేసుకున్న తర్వాత ఒబిసిటీ తగ్గించుకోవడం బెస్ట్ ట్రీట్మెంట్. తర్వాత సెంట్రల్ యాప్నియాస్ అవి ఏమైనా ఉన్నప్పుడు సిపాప్ మిషన్ పెట్టుకోవడం. థర్డ్ వన్ వచ్చి సర్జికల్ ఇంటర్వెన్షన్స్. మనకు థ్రోట్ లో కానీ ముక్కులో కానీ ఎక్కడైతే నారో ఎయిర్వే ఉందో దాన్ని వైడెన్ చేసుకోవడం అనేది. అలాంటికి పాలటల్ స్ట్రిప్స్ ఉంటాయండి లోపల, అంగిలి అంటాం కదా, దానికి కొన్ని స్ట్రిప్స్ ఉంటాయి అంటే ఎక్కువగా ఫాల్ అయిపోకుండా. అలాగే ఇప్పుడు అడ్వాన్స్డ్ రోబోటిక్ టెక్నిక్స్ వచ్చాయి కాబట్టి ఎక్కువగా టంగ్ బేస్ ఉన్న వాళ్ళల్లో, అలాగే ఎపిగ్లాటిస్ అంటారు మనకి గొంతు భాగంలో ఇక్కడ ట్రేకియా అనేది లంగ్ ఎంట్రీ పాయింట్ అండి, దాని మీద క్లోజ్ అవుతుంటుంది లారింగ్స్లో. ఈ ట్రేకిల్ అది వీక్గా ఉన్నటువంటి, అది మామూలుగా ఏంటంటే కొంచెం స్టిఫ్గా ఉంటుంది ఎపిగ్లాటిస్ అనేది. ఆ ఎపిగ్లాటిస్ అనేది కొంచెం క్లోజ్ అయిపోతున్నప్పుడు లేదా టంగ్ బేస్ ఎన్లార్జ్మెంట్ ఉన్నప్పుడు కూడా రోబోటిక్ టెక్నాలజీలో దాన్ని టంగ్ బేస్ రిడక్షన్ చేయడం వల్ల కానీ, అలాగే ఎపిగ్లాటెక్టమీ అంటారు, అలాంటి ప్రొసీజర్స్ చేయడం వల్ల కూడా వాళ్ళకి గురక తగ్గించడానికి అవకాశం ఉంది. ఆల్మోస్ట్ పీపుల్ అసలు గురకను బాగా నెగ్లెక్ట్ చేస్తారు. హాస్పిటల్ అనేది గురకొచ్చిన వాళ్ళు రావడం చాలా తక్కువగా ఉంటుంది. ఎప్పుడు హాస్పిటల్కి అంటే అప్రోచ్ అవ్వాలి, డాక్టర్ని ఎప్పుడు కలవాలి అనేది? జనరల్గా ఈ గురక అనేది చాలా తేలిగ్గా తీసుకుంటారు. ఇట్స్ ఎ లైఫ్ స్టైల్ అక్వైర్డ్ కొంతమందికి, చాలా మందికి అంటే సిడెంటరీ లైఫ్ స్టైల్ వల్ల కానీ, కొంచెం నెగ్లెక్టెడ్ లైఫ్ స్టైల్, ఈ ఫుడ్ హ్యాబిట్స్, వీటి వల్ల కూడా ఎక్కువగా బరువు పెరిగేదానికి అవకాశం ఉంటుంది. చాలా మంది నెగ్లెక్ట్ చేస్తూ ఉంటారు. ఈజీగా తీసేసుకుంటారు, ఎవరు కూడా హాస్పిటల్కి వెళ్ళాలి అనే థాట్స్ రాదు, నేచురల్ ప్రాసెస్ అనుకుంటారు. బట్ దీనివల్ల చాలా కాంప్లికేషన్స్ వస్తాయి. ఎలాంటి కాంప్లికేషన్స్ అంటే మనకి ఈ మధ్య కాలంలో రీసెర్చ్లో తెలిసింది ఏంటంటే, ఈ గురక ఎక్కువ ఉన్న వాళ్ళల్లో డయాబెటీస్ రావడం కానీ, బీపీ పెరగడం కానీ, అలాగే హార్ట్ అటాక్స్, బ్రెయిన్ స్ట్రోక్స్, చాలా సివియర్గా ఉన్న వాళ్ళల్లో ఇట్ మైట్ లీడ్ టు డెత్ ఆల్సో. కొంతమందిలో చనిపోయేదానికి అవకాశం ఉంటుందండి. కాబట్టి దీన్ని అంత తేలిగ్గా తీసుకోవడానికి లేదు, ఎందుకంటే ఈ కాంప్లికేషన్స్ అన్నీ ఉన్నాయి కాబట్టి ప్రాపర్గా ఎవాల్యుయేట్ చేసుకొని తీసుకోవచ్చు. ఇప్పుడు మీరు చూస్తుంటారు చాలా యంగ్స్టర్స్ సడన్గా నిద్రలోనే చనిపోవడం కానీ, అలాగే చాలా మంది యంగ్స్టర్స్ బీపీ తోటి, షుగర్స్ తోటి ప్రజెంట్ అవుతుంటారు. వీటికి అన్నిటికీ కొంతవరకు ఈ గురక అనేది దోహదం చేస్తుందండి. స్లీప్ యాప్నియా అంటారు. అంటే దీనికి ఎలాంటి ప్రికాషన్స్, అంటే హాస్పిటల్కి ఎప్పుడుకి రావాలంటారు, ఎట్లా గుర్తించాలి? అంటే రోజు వస్తుంటుంది, సో ఎప్పటి వరకు మీరు హాస్పిటల్ డాక్టర్ని కన్సల్ట్ చేయాలి? జనరల్గా ఈ గురక ఉన్న వాళ్ళల్లో సిమ్టమాటిక్గా ఉంటుందంట, తెలుస్తుంది. వాళ్ళకి అంత యాక్టివ్గా ఉండరు, నిద్ర సరిగ్గా ఉండదు, సడన్గా ఉడికిపడి నిద్ర మధ్యలో లేయడం కానీ, మార్నింగ్ లేస్తూనే గొంతంతా డ్రై అయిపోతూ ఉంటుందండి.
అలాగే అంత యాక్టివ్గా ఉండరు, మార్నింగ్ లేస్తున్నాయి డ్రౌజీగా ఉంటుంది, ఇంకా నిద్రపోవాలనిపిస్తుంది. కొంతమందికి డ్రైవ్ చేస్తున్నప్పుడు కానీ, టీవీ చూస్తున్నప్పుడు కానీ, చదువుతున్నప్పుడు కానీ, ల్యాప్టాప్ మీద వర్క్ చేస్తున్నప్పుడు కానీ నిద్ర వస్తుంటుంది. ఓకే, అలాంటి వాళ్ళు ఖచ్చితంగా ఎవాల్యుయేట్ చేసుకోవాలండి. ఎందుకంటే మీకు డ్రైవింగ్ చేస్తున్నప్పుడు, ఇంట్లో ఉన్నప్పుడు ఓకే, బట్ వెన్ యూఆర్ డ్రైవింగ్ యాక్సిడెంట్స్ అయ్యేదానికి ఛాన్స్ ఉంటుంది. మెడికేషన్ ఎలా ఉంటుంది అంటారు? అంటే లైక్ ఈ సర్జరీ ఇవన్నీ కాకుండా సింపుల్ మెడికేషన్స్ ఏమైనా ఉంటాయా? ఫస్ట్ సింపుల్ మెడికేషన్ అంటే అండి వాళ్ళకి అబ్స్ట్రక్షన్ రిలీవ్ చేయడం. ఓకే, అబ్స్ట్రక్షన్ అంటే ముక్కులో అలర్జీస్ ఉన్న వాళ్ళల్లో అబ్స్ట్రక్షన్ రిలీవ్ చేయడానికి స్ప్రేస్ వాడచ్చండి. అది కొంతవరకు మీకు ముక్కు ఎయిర్వేని ఓపెన్ చేస్తుంది కాబట్టి ఈ గురక అనేది తగ్గేదానికి ఛాన్స్ ఉంటుంది. ఓకే, అలాగే ఈ డైట్ రెగ్యులేషన్, ఫిజికల్ ఎక్సర్సైజ్. ఎలాంటి డైట్ అనేది ఇంపార్టెంట్ అంటారు? హెల్దీ డైట్ అండి. ఓకే, సో హెల్దీ డైట్ అంటే ఎక్కువగా ఫ్యాట్ సబ్స్టాన్సెస్ తీసుకోకుండా, ఓకే, ఆల్కహాల్, స్మోకింగ్ తగ్గించుకోవాలి, ప్లస్ ఈ ఫ్యాటీ డైట్ అవాయిడ్ చేయాలి. ఓకే, ఈ బర్గర్స్, పిజ్జాస్ ఇవన్నీ తగ్గించుకోవాల్సి ఉంటుంది. అలాగే వాళ్ళు డైట్ రిడక్షన్ అనేది చాలా ఇంపార్టెంట్. ఎక్కువగా ప్రోటీన్స్ అండ్ కార్బోహైడ్రేట్స్ కూడా తగ్గించుకుంటే బెటర్. ప్రోటీన్స్ ఎక్కువ తీసుకోవాలి. ఓకే, ఓకే, ఓకే అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ డాక్టర్. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్.